임신 8개월 된 여성이 낳은 아기가 양서류를 닮은 이상한 생물체다. 그녀의 남편은 집에 서둘러 도착해서 아내가 개구리같이 생긴 아이를 낳은 것을 보고 충격을 받았다. 병원 사람들도 똑같이 충격에 빠졌다. 심란한 부부는 마을의 어른들과 지역장에게 의견을 구하기 위해 아이를 집으로 데려왔다. 마을 원로들은 부부에게 주민들 앞에서 개구리를 닮은 생명체를 화형시키라고 주문했다고 한다. 그러나 아기는 의학적 치료를 받았음에도 결국 병원에서 숨을 거뒀다. 이렇게 사람의 몸에서 아기가 아닌 다른 생물이 태어나는 일이 가능할까요?